యూట్యూబ్ వీక్షిస్తున్న రైతు సోదరులకు నమస్కారం. ఈరోజు మరొక సెకండ్ హ్యాండ్ మినీ ట్రాక్టర్ను మీ ముందుకు తీసుకురావడం జరిగింది. ఈ బండి గురించి పూర్తి వివరాలు తెలుసుకునే కంటే ముందు ఈ వీడియోను చూస్తున్న వారు ఇంతవరకు మన ఫ్రెండ్స్ వెహికల్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోకుంటే సబ్స్క్రైబ్ చేసుకొని షేర్ చేసి లైక్ చేయండి. మన ఫ్రెండ్స్ ఛానల్లో మీ ట్రాక్టర్నైనా, ట్రాలీనైనా, హార్వెస్టర్నైనా, మరి ఏ ఇతర బండినైనా అమ్మాలనుకున్నా లేదా కొనాలనుకున్నా బండి యొక్క పూర్తి వివరాలు మా యొక్క వాట్సాప్ నెంబర్కు పంపించండి. ఇప్పుడు ఈ బండి గురించి పూర్తి వివరాలు ఇప్పుడు తెలుసుకుందాం. ఈ బండి వచ్చేసి Vst శక్తి MT 270 టూ వీల్ డ్రైవ్ బండి, ఆయిల్ బ్రేకులు, పవర్ స్టీరింగు, సైడ్ గేర్ బండి, సైడ్ షిఫ్ట్ అంటారు, సైడ్ గేర్ బండి. చూస్తున్నారు కదా, బండి అయితే చాలా ఏకదమ్గా ఉంది, సూపర్ బండి. దీని యొక్క టైర్ లైఫ్ కూడా మనం చూసినట్లయితే మీరు చూస్తున్నారు కదా వీడియోలో, బండి మీద చిన్న గీత కూడా లేదు, ఫుల్లీ సూపర్ బండి. దీని యొక్క మోడల్ చూసినట్టయితే 2018వ సంవత్సరానికి చెందినటువంటి బండి ఇది. బండి అయితే చాలా నీట్గా ఉందండి ఈ బండి. దీనితో పాటు ఫుల్ సెట్ మనకు అందుబాటులో ఉంది. ఇది చూస్తున్నారు కదా, బ్లోయర్ అంటారు. ఇది మనకి ద్రాక్ష తోటలలో, దానిమ్మ తోటలలో, మామిడి తోటలలో, జామ తోటలలో మందు స్ప్రే చేయడానికి ఉపయోగిస్తారు అది. దానితో పాటు ట్రాలీ కూడా మనకు అందుబాటులో ఉంది. ఇది హెవీ ట్రాలీ, సొంతంగా చేయించినటువంటి ట్రాలీ ఇది. దీనితో పాటు గొర్రు కూడా మనకు అందుబాటులో ఉంది. మంచి కండిషన్లో ఉంది, ఎటువంటి రిపేర్ అయితే లేదు. దీని యొక్క లొకేషన్ వచ్చేసి అనంతపురంలో ఈ లొకేషన్ ఉంది. దీని యొక్క బండి మోడల్ చూసినట్లయితే 2018 మోడల్కు సంబంధించినటువంటి బండి ఇది. ఈ బండి యొక్క రేటు మనం చూసినట్లయితే 5 లక్షలు చెప్తున్నారు మొత్తం ఫుల్ సెట్కి. ఇది ఫిక్స్ అమౌంట్ ఏం కాదు, కొంతవరకు అయితే తగ్గుతుంది. ఈ బండి కనుక మీకు నచ్చినట్లయితే కింద డిస్క్రిప్షన్లో నెంబర్ ఉంది, కాల్ చేసి పూర్తి వివరాలు తెలుసుకోండి. మరిన్ని వీడియోల కోసం మన ప్రిన్స్ వెహికల్ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.